ดี๋ยวมื้อนี้ถ้าอันเขาเจ้าเอาศพมาเผา บ่ฮู้ว่าสิถึงเวลาใด ก็คอยฟังอันเสียงระฆังเอาเด้อ หมู่พระเฮา ก็พุ้นละ ไปรวมตัวกันอยู่เตาเผาคือเก่าพุ้นละ บ่ฮู้ว่าสิมาถึงเวลาใด มาถึงเวลาใดก็เผาเวลานั้นแหละ เหมือนเดิม เหมือนเฮาเฮ็ดนั่นแหละ บ่ได้มีพิธีอิหยังยาก นี่คือบอกไว้ ก็ไปรวมตัวกันอยู่เตาเผานั่นแหละ บ่ได้สวดอิหยังมากมายหรอก แล้วกันอนิจจา วต สังขาราธรรมดานั่นแหละ แล้วก็พากันปลงธรรมสังเวช สลดสังเวชกับความรู้สึกที่ต้องเห็นความจริงของธรรมชาติ คนเกิดคนตาย สัตว์เกิดสัตว์ตาย บ่มีอิหยังที่สิเป็นอมตะ บ่มีอิหยังสิจีรังยั่งยืน เรียกว่าธรรมสังเวช ธรรมะก็คือความจริงของชีวิต เกิดแก่เจ็บตาย สังเวชก็คือสร้างความรู้สึกให้คล้อยตาม เห็นตามความเป็นจริง ไปเห็นตามความจริงแล้วก็บ่ควรเข้าไปยึดมั่นถือมั่นนั่นแหละ แค่นั้นแหละ ไผสิมีอิหยังก็มีไปตายนั่นแหละ คนที่บ่มีก็บ่มีไปตายนั่นแหละ มีหรือบ่มีก็ซ่างเสมอกัน สิ่งที่สำคัญที่สุดในชีวิตมนุษย์ สัตว์ อาหาร บ่แม่นบ่มีเสื้อผ้าใส่ก็ซ่าง อยู่ได้คือเก่า แต่ว่าก็อยู่ไปตายนั่นแหละ ส่วนเกิน ส่วนที่เฮ็ดให้คนหลงใหลหลาย ชื่อเสียง เงินทอง ลาภยศ นี่แหละ ที่คนมันฆ่ากันตายอยู่นี่ อ้างว่าเจ้าของเก่ง นั่นคือชื่อเสียง อ้างหรืออวดว่าเจ้าของรวย อ้างว่าเจ้าของมียศนะ นั่นแหละ ผู้ใดยึดติดอยู่กับชื่อเสียง ผู้นั้นก็ตกอยู่ใต้อำนาจของชื่อเสียง เป็นทาสของชื่อเสียง ต้องตีหน้าเศร้าเล่าถ้วมเท็จ ต้องเสแสร้งแกล้งทำว่าเจ้าของเป็นคนดีนะ บางทีก็ใช้วิธีการยกตนข่มท่าน ข่มขู่ ข่มเหงนะ เรียกว่าเป็นทาส ทาสของชื่อเสียง ทาสของความรวย ทาสของความได้มา นั่นแหละ สุดท้ายแล้วก็เป็นทาสผู้อื่นพร้อมเด้ เพราะว่าแต่ไปเอาใจเขาหรือไปข่มเขา มีสองอย่าง การข่มคนอื่นให้ฟังตัวเอง นั่นก็คือเป็นทาส การคอยเอาใจ อยากให้เขายกย่องเจ้าของ นั่นก็คือเป็นทาส จักว่าล่ะ ทาสเบิด มันเป็นทาสร่างกายนี่มันมาตลอดอยู่แล้วล่ะ แต่ร่างกายก็เป็นทาสพอแฮงล่ะ ทาสรับใช้เด้ บ่แม่นแต่ว่าเป็นทาสดินน้ำไฟลมมันเถาะ เป็นทาสรับใช้พร้อม ใดมันบ่งามในร่างกายของ ผมทรงใดมันบ่งาม หาวิธีมาประดับประดา ไปตัดให้มัน หูหม่องใดบ่ได้เจาะ ไปเจาะให้มัน นาฬิกาเครื่องประดับ ทาแก้มทาปาก ห้อยอุ้มนุ่มอามยาม นั่นเอิ้นว่าเป็นทาส อันใดแซ่บ อันใดว่า โอ้ นี่ยาบำรุงกำลัง ยาชะลอความแก่ รักษาผิวพรรณ นั่นเอิ้นว่าเป็นทาส ทาสร่างกาย ทีนี้ก็ทาสความคิดเจ้าของนั่นแหละ นั่นแหละ ว่าทุกคนบ่มีอิหยังเป็นสาระแก่นสารได้ดอก ฉะนั้นธรรมคือการเข้าไปรู้ การเข้าไปเห็น การเข้าไปยอมรับในธรรม คือความจริงของทุกชีวิต เกิดแล้วที่จะไม่แก่ไม่ป่วย ที่จะไม่พลัดพรากจากสิ่งที่รัก ที่จะไม่ร้อนไม่หนาวไม่หิว ไม่มี ที่จะไม่ตายไม่มี นั่นแหละ นี่จึงเอิ้นว่าเฮาไปปลง ไปปลง ไปปลด ไปปล่อย ไปทำให้แจ้ง ซึ่งความจริง เรียกว่าปลงธรรมสังเวช เพื่อยังเกิดความสลดหดหู่ หรือเห็นตามความเป็นจริง และถอนความรู้สึกในความยึดมั่นถือมั่น ที่ว่านั่นก็ของตน นี่ก็ของตน ถอนออก แล้วก็สิเกิดความชัยชนะได้ตั๊ว ชนะหยังก็ชนะสิ่งที่เฮาเคยเป็นทาสมาก่อน สังเวชนียสถาน แปลว่าสถานของบุคคลผู้มีชัยเด้ บ่คือธรรมสังเวชเด้ ธรรมสังเวชนี่ยังความสลดใจให้เกิดขึ้นกับธรรมชาติที่ความเกิดขึ้นแล้ว มีความคนเกิดแล้วก็คนตาย บ่มีอิหยังได้ สุดท้ายก็ต้องเผา สุดท้ายก็ต้องเป็นดุจดังว่าผงฝุ่น ฝุ่นผงในสายลม เหลือแต่ความดีกับความบ่ดี ค่อยเขาบอกไปในจักหน่อย บ่โดนบ่นานดอก เขาก็ลืม แม้แต่ลูกหลานตัวเองก็ลืม สิไปสาหยังกับผู้อื่น คนเฮาคบคนเพื่อผลประโยชน์ บ่มีอิหยังสิเป็นเครื่องผูกมัดจิตใจ หรือทำความเคารพนับถือโดยความบ่บังคับ คนที่เคารพนับถือกันโดยบ่ต้องบังคับ เขารู้ด้วยใจของเขาเอง ยากเด้ คุณธรรมความดีนะ เอาความจริงให้ เอิ้นว่าคุณธรรม ความจริงที่เป็นประโยชน์กับชีวิตจริง เอิ้นคุณธรรม ความดีเป็นเครื่องระลึกนึกถึงกัน คือการให้ ให้ทาน ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ให้เครื่องอำนวยความสะดวก ให้ยานพาหนะ ให้ความรู้ ให้สติปัญญา ตักเตือนต่างๆ นี่ นั่นแหละ สิ่งที่มันมีคุณค่า แล้วก็สิเป็นเครื่องระลึกนึกถึงกัน คนที่มีความดีเป็นอมตะ คือพระพุทธเจ้า ยุคใด ยุคใดก็สัมมาสัมพุทโธ สัมมาสัมพุทธะ นี่แหละ ธรรมะ ธรรมะ ธรรมะกับพุทธะก็มาอันเดียวกันนั่นแหละ นั่นแหละ จั่งว่า เป็นสิ่งที่เกิดขึ้นมายุคใดก็ฮู้โลด ส่วนชื่อเสียงเงินทองในชาติปัจจุบันของแต่ละคนแต่ละคนน่ะ แม้แต่ลูกหลานตัวเองก็ลืม ธรรมดาบ่ บ่โดนบ่นาน เขาก็ลืม เอานี่รุ่นลูกก็ห้อยไว้ กราบไหว้ ทำความเคารพลึกซึ้ง บูชาคุณพ่อแม่ รุ่นหลานก็ ฮู้ย จักเอามาหก รุ่นเหลนเอาถิ่มเลย เอาไปเผาถิ่ม จักแม่นไผ นั่น เป็นซั่นเด้ นั่นแหละ จั่งว่า อย่าไปยึดติดอิหยังกับมันมากหลาย บ่ให้ติดซะเลยพู้นแหล้ว สาว่าเรื่องบ่ให้ติดนะ คนมักย่อง คนนั้นน่ะ มักย่อง มักตั๋ว มักโกหก มักหลอกลวงตนเอง และยอมให้คนอื่นหลอกลวงตนเองพร้อม ว่า โอ้ย คนนั้นเป็นคนดี เพิ่นมีชื่อเสียง เพิ่นมียศถาบรรดาศักดิ์ บารมีหลาย คนมันมักย่องเด้ แล้วก็ยอมให้ผู้อื่นย่อง ยิ้มหัวว่าเขาย่อง ว่าเจ้าของดี นั่นแหละ ดังนั้นพวกเฮาจงเป็นตัวของตัวเอง จงเป็นตนของตนเอง คนที่เป็นตัวของตัวเองได้ คือคนที่เอาธรรมเป็นใหญ่ เพราะว่าคนส่วนมากในโลกนี่ โลกาธิปไตยนี่ เอาโลก เอาความเห็นของคนหมู่มาก เป็นมติที่นิยมว่าถูก แล้วก็ทำตามกัน โลกนี่ก็เรียนจบสูงๆ เด้อ สอบเป็นข้าราชการเด้อ เป็นนั่นเป็นนี่เด้อ เป็นเจ้าเป็นนายเด้ ว่าไปเด้ ให้เป็นคนร่ำคนรวย ให้เป็นคนมีชื่อเสียงเด้อ มีผู้ใดสอนกัน เป็นพระอรหันต์เด้อ นี่บ่สอนเด้ โรงเรียนก็เลย พ่อกับแม่ก็สอนบ่ได้อีก ใหญ่ขึ้นไปเป็นพระอรหันต์ให้พ่อกับแม่แหน่เด้อ เป็นพระอรหันต์ให้ปู่กับย่าแหน่เด้อ ให้ตากับยายแหน่เด้อ บ่มี เป็นพระอรหันต์ให้น้าแหน่เด้อ ให้อาแหน่เด้อ บ่มี มีแต่ให้เป็นเจ้าเป็นนายเนาะ นั่นแหละ มันสอนกันมาจั่งซั้นอยู่ตลอด นั่นแหละ จึงว่าผู้ที่เอาความจริงออกมาเว้าได้คือพระพุทธเจ้า เฮาเบิ่งแหน่ อันสมัยเก่าก่อนผู้ใดรวยแต่สมัยตะกี้ นางวิสาขามั่ง อนาถปิณฑกเศรษฐีมั่ง เขมามั่ง โอ้ย เยอะแยะ เฮาหูยินแต่ชื่อ จักขี้เถ้ากระดูกเขาก็จักอยู่ไสเนาะ นั่นแหละ แต่ว่าสิ่งที่เป็นอมตะ สิ่งที่บ่ตายอมร สิ่งที่พวกเฮาสามารถกระทำตามได้คือคำสอนพุทธเจ้า เป็นของที่น้อมเข้ามาในตัวเอง จึงจะรู้ได้ตัวเอง เห็นตัวเอง คนที่เป็นอิสระคือคนที่ถือธรรมเป็นใหญ่เด้ คนที่เป็นทาสคือคนที่ถือโลกเป็นใหญ่ ชื่อว่าโลกาธิปไตย เมื่อโลกาธิปไตยแล้วก็อัตตาธิปไตยสู่โลกาธิปไตย บ่เหมือนธรรมาธิปไตยเด้ ธรรมเป็นใหญ่ ความจริงเป็นใหญ่ ไม่ได้ไหลไปตามโลก ไม่ได้ไหลไปตามความคิดเห็นหรือทิฏฐิของใคร นั่นแหละ เฮาจึงยืนหยัดอยู่จั่งซี้ บ่มีการงอ บ่มีการอ่อน มีแต่แตกตายโลด บ่มี บ่ได้เฮ็ดนำไผ นั่นแหละ ผู้ใดสั่งหยังก็ซ่าง ถ้าผิดความจริงโดยธรรมแล้ว บ่เฮ็ดนำ ภาษาคนใหญ่ทางโลก สิใหญ่มาแม่ทางใด แม่นอีหยังสิไปใหญ่ยิ่งกว่ากรรม แม่นอีหยังสิไปใหญ่ยิ่งกว่าธรรมทั้งหลาย จั่งซั้นแหละ ถวายพวกเฮานะ เดินตามธรรม ฝึกหัดธรรม ปฏิบัติธรรม เมื่อรู้ธรรมเป็นธรรมแล้ว รับใช้ธรรม ก็คือเอาความจริงน้อมนำออกสู่คนอื่นๆ นะ ส่งต่อธรรมบัดนี้ คนเฮาสิเคารพนับถือกัน เพราะว่าคุณธรรมความดี บ่แม่นข่มขู่ บ่แม่นด้วยการบังคับข่มเหง พวกทหารตำรวจเขาเคารพกัน เพราะว่ายศถาบรรดาศักดิ์ตามอำนาจหน้าที่ซื่อๆ เด้ แต่คนที่ถูกเคารพนับถือโดยบ่ต้องบังคับ โดยบ่มีอำนาจ โดยบ่ได้เป็นกฎหยังบ่มีเลย ก็คือคุณธรรมความดี คือเฮาเคารพกราบไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ เพราะว่าคุณธรรมความดีที่เฮ็ดให้เฮารู้ความจริง เฮาเดินตาม เฮากระทำตาม เฮาพิสูจน์ตาม เป็นประจักษ์พยานให้เพิ่น เฮาก็เคารพนับถือเพิ่นโดยบ่ต้องเคารพนับถือแบบประเพณีก็บ่แม่น เคารพนับถือแบบคนอื่นบังคับก็บ่แม่น เคารพนับถือโดยกระทำสืบต่อกันมาก็บ่แม่น แต่ว่าเฮาเคารพนับถือด้วยใจของเฮาที่สามารถพิสูจน์ความจริงของเพิ่นได้ เฮาเคารพนับถือพระพุทธเจ้า เฮาเคารพนับถือพระธรรม เอาธรรมเป็นใหญ่ เป็นหนทาง เฮาเคารพพระสงฆ์ผู้สืบธรรมคำสอน แม้นพระสงฆ์นั่นสิโกโลกโกเก๊กหยังก็แล้วแต่ แต่เขาก็รักษาคำสอนมาได้นั่นแหละ เอาละ พอ